바나나! 나는 바나나 알러지 원숭이 그래 또 나는 바나나 좋아해 나는 바나나 알러지 원숭이 오해, 오해, 오해 나는 바나나 알러지 원숭이 어머나, 어머나 바나나! 굉장히 고급지다가 또 원숭이 나오니까 원숭이! 아, 원숭이 나오네요 이 노래! 네, 네, 네 너무한 것 같아 너무한 것 같아, 정말 여기서 하나 보여줘야 돼요 오케이 상큼하게 사랑해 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 살만 멀름 시작하게 진짜 고맙다 갑자기 시켰는데.